คลิปนี้เป็นแนวทางลาวพัฒนาใบเต็มของอาจารย์เบลล้านเปอร์เซ็นต์ กับลาวพัฒนาประจำวันที่ 29 มีนาคม 2566 ครับ ตัวจังหน่อยนะครับ เพิ่นให้เด่นที่ 9 และ 6 โอ้ กลับหัวเลย 9 และ 6 มื้อนี้ 9 จับคู่สองตัวก็มี 90 91 97 98 เน้นที่ 98 ครับ ส่วน 6 ก็เป็น 61 60 68 67 เน้นที่ 68 ครับ สามตัว 896 ก็ถือว่าเป็นเลขบ่หลาย ก็คือกลับหัว 9 กับ 6 ซื่อๆ นะครับเนาะ ก็จับเลข 0 เลข 1 เลข 7 เลข 8 มาใส่นะครับ อันนี้คือใบเต็มของอาจารย์เบลล้านเปอร์เซ็นต์ ไปลุ้นอีกครับว่าเพิ่นสิให้งวดนี้เข้าอีกบ่นะครับเนาะ ขอให้ทุกท่านโชคดีครับ